갑자 일주는 우두머리를 상징하는 갑목과 시작을 의미하는 자수가 만난 형상입니다. 마치 추운 겨울을 뚫고 솟아오르는 새싹처럼 생기발랄하고 어떤 어려움도 헤쳐나가는 강한 생명력을 가지고 있습니다. 다만 세속적인 일보다는 고상한 이상을 추구하는 경향이 있어 실속이 다소 부족할 수 있으며 사주의 토 기운이 약하면 한 곳에 정착하지 못하고 방황할 수 있으니 주의가 필요합니다. 2. 근본 성품 도덕적 정당성의 추구. 인내심이 강하고 항상 노력하는 스타일입니다. 도덕적이고 올바른 길을 가려는 성품이 강해 남들이 보지 않는 곳에서도 자신만의 품위를 지키려 합니다. 처음에는 세상에 적응하는 데 어려움을 겪을 수 있지만 본인의 고결한 뜻을 잃지 않고 결국 능히 극복해내는 외윤의 강형 인물입니다. 3. 육친관계 어머니의 영향력과 자식운. 일지에 인수정인을 깔고 있어 어머니의 간섭이나 영향력이 매우 큰 편입니다. 이로 인해 결혼이 늦어지거나 독립적인 성공이 다소 더딜 수 있습니다. 남자의 경우 재성부친의 기운이 약해 부친과의 인연이 짧을 수 있고 사주 구성에 따라 자식 운의 부침이 있을 수 있습니다. 여자의 경우 식상자식 기운의 흐름을 잘 살펴야 자식 건강과 교육에 유리합니다. 4. 소년 학문은 대기만 성형 노력파. 어릴 때 머리는 좋으나 성과가 바로 나타나지 않을 수 있습니다. 하지만 인내심을 갖고 꾸준히 밀고 나가는 노력형이라 장기적인 공부나 큰 시험에 강점을 보입니다. 남자는 어학이나 행정학, 공학 계열이 길하고 여자는 인문과학이나 어학, 자연과학 분야에서 두각을 나타낼 수 있습니다. 5. 결혼운 및 이성관계, 중매결혼과 배필운. 부모님 특히 어머니의 간섭이 심해 연애결혼보다는 소개나 중매를 통한 결혼이 많을 수 있습니다. 남자는 소띠, 범띠, 용띠, 뱀띠 등이 좋은 배필감이며 여자는 현량한 남편을 만날 운이지만 본인의 건강이나 배우자의 기운을 잘 살피는 것이 중요합니다. 특히 여자는 원숭이띠, 닭띠 등과 좋은 인연이 닿기 쉽습니다. 6. 직업관계 조직 생활과 전문직. 기본적으로 조직에 적응하는 힘이 강해 공직이나 규모가 큰 직장 생활이 잘 어울립니다. 명예를 소중히 여기기 때문에 교육, 유경사업 또는 전문 자격증을 활용한 자기 사업에 인연이 깊습니다. 만약 사주에 역마 기운이 있다면 운수, 항공, 무역업 분야로 진출해도 성공할 수 있으며 금융 분야에서도 정직함을 바탕으로 실력을 발휘하기 좋습니다.